Tang salhoro samung sitra tangnairokni yago soksawi rwjakkha Bishalgarh Jangalia amchaini Hari Kumar Sharmani khungsa tongthai nok tei kaisa poultry farm. Hor nangmani koktwma mankheno amchaio thangwi sogwikha khungnwi fire engine. কিন্তু জয়টা দিলে বলো, এটি কিতা করে একটু মানুষ, বুঝছি? জয়টা মানুষটা দিলে। আগুন দেখা লাগো। Tangsal hor diboro Bishalgarh Jangalia amchaini Hari Kumar Sharmani khungsa tongthai nok tei kaisa poultry farm petrol sarwi soksawi rijakmani patimungo uphla kaphla sakha Bishalgarh Jangalia amchai. Nogo hor bachamani ter mankheno hor bwtharnani bagwi chirikhogwi kamini borokrokno chubachu sankha nokni nokphangjwk. Yang tei khaksa phaising hor nangmani koktwma mankheno amchaio thangwi sogwikha Bishalgarhni khungnwi fire engine. Phiyaba khungsa fire engine bai hor bwtharwi manya wngwi paithago tubujakha Bisramganjni tei khungsa fire engine. Phiyaba aboni slai swkangno khamwi thapla chakha Hari Kumar Sharmani khungsa tongthai nok tei kaisa poultry farm. Kebo petrol sarwi hor phwnangwi kwlangmani bagwino achomsa abo hai khe yang uyang hor bachakha hinwi sakha nok hamjaknai Hari Kumar Sharmani bihik. ঘটনাটা, আমি তো ঘুমাইছি না, নাতিরে খাওয়ান টাওয়ান দিয়ে 11টার সময় বিছনাত গেছি। গিয়া সেটা কদ্দুর চোখটা মানে বুজছি, এরপর আবার উঠছি, উঠতে সেটা আমি মধ্যে দরজাটা দাঁড়াইছি, দাঁড়াইয়া দেখি ঘরের কোনার ভিতরে একটু আগুন দেখা যায়, লাল, ওই কোনাটার ভিতরে একটু আগুন দেখা যায়। তো আগুনটা দেখে সেটা আমি আমার নাতি তো লেপের তলে, হ্যাঁ রে, পাঁচবার না ডাক দিলে উঠে না, হ্যাঁ নিয়ম আছে রে, পাঁচবার ডাকতাছি, মাধ্যমিক পরীক্ষা দিব, এক সপ্তাহ আছে পরীক্ষা। এরপর দা ঘুমাইছে তো অনেক রাত্রে করে 11টার সময়, এরপর দা ডাকতে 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 হেরে আমি হেসে নামাইছি, নামাইয়া হেরে বাইর করছি, কইরা সেরা আমি সিলিন্ডারটা, আমি কই সিলিন্ডারের থেকে আগুন লাগিয়া যাইবো গা, সিলিন্ডারটা বাইর করি, সিলিন্ডারটা বাইর করে বাইরে আইন না গেছি আমার নাতিরে লই, আমি কই ভাই আ বইয়ের ইটা বাইর করি, বইয়ের ইটা বাইর করতে করতে দেখি আগুন, আমি যখন দিই অর্ধেক আইয়া পড়ছে, অর্ধেক আইয়া পড়ছে পরে দিয়া আর চিলাই গেছি উড়ানো, কেউ একটা প্রাণীও আইয়া না, উড়ানো যে চিলাইছি আমি 10 মিনিট চিলাইছি, একটা প্রাণীও নাই। উড়ানো যে চিলাইছি গলা ভেঙে গেছে, ওই বাড়ির মহিলা শুনছে, ওই মহিলারে ডাক দিলেও কইব। চিল্লাইতাছি যে একটা প্রাণীও নেই। এরপর তো যখন আগুন করে শাসা করে আই পড়ছে, এরপরে কিছু কিছু লোক দেখছি, কিছু কিছু লোক আছে, আছে যেন এ তখন এই ঘরে আগুন লাগছে না। বাবু বাঁচাও, বাঁচাও, আমার এই ঘরে 4 লাখ টাকা, বাঁচাও, আজকে ফিলার দিব, 4 লাখ টাকা, বাঁচাও, বাঁচাও। কতখান থেকে টেহা জিনিসপত্র দিয়া বাবা আনছি, টেহাটা বাঁচাও, টেহাটা বাঁচাও। টেহাটা আসলো এই ঘরো, বড় ঘরো। জামাই যে হাসপাতাল যাইবো গা, আমি কই কেউ যদি যা আমার উপরে দা ডেয়া যাইবো, তখন টেহাটা আমার বাঁচবো। আমি তো, আমার তো ঘুমো না রাত্রে। আমি অসুস্থ রুগীও, হাঁটতাম পারি না, খাটের উপরে দা দৌড় দা যাইতামও পারি না বাবা। কি করবো? এরপরে দা আগুন আগুন কইরা নিজে যদ্দূর পারি, এই যে আমার এতটুকু পড়ছে, আমি যদ্দূর পারছি করছি বাবা। আমি আর কিভাবে লাগছে মনে হইতেছে আপনার? এইটা পেট্রোল ঢালছে কেউ, আগুন বাইরিতে বাইরিতে আমি আগুনটা শাসা কইরা ডেকে পড়তেছে, পাড়ার মানুষ আইয়া কিচ্ছু করতে মানে কে লাগাইছে মনে হইতেছে আপনার? এটা আমি চিনি না বাবা, আমি কে লাগাইছে এটা কইতে পারতাম না বা কে দিছে, এটা আমি আপনার কি কারোর সাথে শত্রুতা আছে? না, না, আমি তো এইখানের না, আমি তো ধলাই। আর যারা মানুষ এই বাড়ির, আমার ছেলে যুগালি কাজ করে, ড্রেনের কাজ করে, হের কি শত্রু থাকতে পারে? হ্যাঁ, সবাই লগে চলে বাবা, শত্রু থাকতে পারে। আমি এটাও তো, আমি এটা আমি কইতাম, এটা আমার মেয়ের বাড়ি। মেয়ে 5 দিন ধরে হসপিটাল, আমার নাতি ছোটটা নার্সারিত পড়ে, 5 দিন ধরে হসপিটাল, নাতি যা যা অবস্থা, সেবরা উপরা বাইরে গেছে গা। ছবি দেখামু না আপনারে, সেবরা বাইর করে দিছে আমার মাথা ঠিক। আমি পাগল, আমি কইছি আমি বিশালগড় যাইতাম না, আমি আগরতলা থাকুম, আমি নাতির কাছে থাকুম। বড়টার পরীক্ষা মা, তুমি গেলে বড়টা একটু খাওন লবণ হইব, মাস্টার বাড়ি যাইব, স্কুলে যাইব। ওই আমি আইছি, আমি আসছিলাম ঘরটার ভিতরে, আমি ফুরলাম বলে আমার ছেলে কালকে আই আমার রাত্রে 3টার সময় ফাটাইয়া দেয়, জিগা গাড়ি রিজার্ভ করছে, ফাটাইয়া দেয় বাড়ি, তুমি কালকে আইছো? মায়ার বাড়িতে আমি আইতাম না বাবা, মায়ার বাড়ি আমি। আগুন দেখছে রে, এই না আগুন দেখে সেটা চিল্লাচিল্লি করছে। তারপর আমরা উঠছি তড়াতড়ি, ঘুমের মাইন না, উঠছি, উঠে সেটা দিদিটা ধা ধা করে আগুন জ্বলে যাচ্ছে, জ্বলে সেটা এই ঘরের ভিতরে ঢুকে গেছে। আর ঢোকানোর মতো ক্ষমতা নাই ঘরের ভিতরে, আর ঢোকানোর মতো ক্ষমতা নেই। কিভাবে লাগছে আগুন? আগুন লাগছে খুব কি? না, না, কেউ কি আগুন মানে লাগাইছে নাকি? কথাটা কইতাম পারি। কোনখানে আপনার বাড়ি? আমার বাড়ি জাঙ্গালিয়া, ও, বিশালগড় জাঙ্গালিয়া। বিশালগড় জাঙ্গালিয়া। কিরকম ক্ষতি হইব আপনার? ওই তো 20-25 লাখ। 20-25 লাখ। ফায়ার সার্ভিস আসছে ঘটনাস্থল। কি নাম আপনার? আমার নাম হরিকুমার শর্মা। কয়টা আসলো ঘর? ঘর আসলে তিনটা, চারটা, চারটা ঘর। চারটা ঘর কি পুরোপুরি? শেষ। চারোটা ঘর শেষ। দুটো ক্যামেরা ছিল দুইটা, আপনার জেরক্স মেশিন আছিল, এরপরে ফ্রিজ আসলো। ফ্রিজ আসলো, এরপরে ইন্টারভিউ কিতা জানি কইলি রে, ইটা গডরেজ আসলো। DSLR camera আসলো, সবই আসলো। সব আসলো এটার মধ্যে। দোকানো মাল আসলো ভর্তি। ভর্তি মাল। কি নাম আপনার? আমার নাম হরিকুমার শর্মা। Aboni slai swkangbo waini waithamno samung sitra tangnairokni yago sokchawi rijakha Hari Kumar Sharmani tongthai nok. Amchaini lukurokni khakamung, yaksi bodol khlaimani bagwino kaisani yagulo kaisa patimung sitra khlaijagwi tongo borokni nukhungo hinwi. Bureau Report, Chini Khorang.